สวัสดี สวัสดีท่านเอฟซี พี่น้องป้องปายสู่ผู้ทุกคน มื้อนี้ยายจันก็สิออกมาบอกอีกว่า เรื่องเนาะจ้ะ การที่เรามาอยู่กับ ยายจันก็สิขอเว้าแล้วเว้าอีก การที่เฮามาอยู่กับสามีในต่างถิ่นต่างแดนเนาะจ้ะ เฮาอย่าไปบูลลี่คนอื่น เฮาอย่าไปบูลลี่คนอื่น เฮาจงฮู้อยู่แก่ใจว่าเฮามีอิหยัง เฮาได้อิหยังกับเขา เฮาอย่าไปโลภมาก อย่าไปอยากได้ของเขา อันนี้ข้อยก็เว้ากับผัวข้อยคือกันว่า เมื่อใดที่เธอบ่อยากได้ฉัน เมื่อใดเธอเตะฉันออกจากบ้าน ฉันก็พร้อมที่สิไปเสมอ เพราะว่าฉันมีเงินเก็บ ฉันมีเงินเก็บ ฉันมีเงินเพียงพอที่สิไปอยู่ไทย ข้อยก็เว้ากับสามีข้อยเด้พี่น้อง ข้อยก็เว้ากับสามีข้อย แล้วข้อยก็สิบ่ไปดูถูกคนอื่นว่า โอ๊ย บ่มีเงินจั่งซั้นจั่งซี้ ข้อยให้กำลังใจทุกคนจ้ะ ข้อยให้กำลังใจทุกคนที่มาอยู่ในต่างถิ่นต่างแดน ที่เขาเดินทางผิด บางเทื่อ บางคนอาจจะฮักผัวหลาย บางคนอาจจะฮักผัวหลาย บางคนก็บอกเฮาว่า โอ๊ย บ่ได้เงินนำฝรั่งดอก จ้างก็บ่ได้ จ้างก็บ่ให้ แล้วเซ็นกระดาษ เซ็นใบมอบฉันทะ หรือว่าใบอิหยังล่ะ ใบซัมบู ที่เขาเขียนว่าให้เฮาเป็นผู้รับมรดกน่ะพี่น้อง บางคนก็บ่เชื่อเฮาเนาะจ้ะ บางคนก็บ่เชื่อเฮา บางคนเฮาเว้าได้ก็เสียน้ำลายเปล่าประโยชน์ซื่อๆ แต่เรารู้ว่าเราได้อะไรบ้างเนาะจ้ะ เฮามาอยู่นี่กับเขา เฮาได้อิหยังจากเขาแหน่ แล้วเฮาได้ความดีอิหยังกับเขาแหน่ เวลาคนเฮาที่สิเบิ่งกันได้ ที่สิเบิ่งกันว่าดีหรือบ่ดี ตอนที่เราป่วย พี่น้อง การที่เฮาเป็นหวัดนี่ ขี้มูกย้อยนี่ เขาเป็นห่วงเฮา เขาหายาให้กิน แน่ได้ยอกคูก ยอก แน่ซะ เขาหายาให้เฮากิน พี่น้อง เขาถามอาการเฮา เขามาคอยค้ำคิงเฮา เขามาคอยเอายาให้เฮากินทุก 2 ชั่วโมง หรือ 1 ชั่วโมง พี่น้อง แค่นี้ก็ดีใจแล้วพี่น้อง แค่นี้ก็ฮู้แล้วว่าเฮาอยู่นำกันแบบใด เฮาอยู่กันด้วยความห่วงใย แน่ละดู แน่ละยอกคูก ดู take care for me at work for Mat. Nej. Nej. Du äter varje หายาให้กิน หายาให้กินพี่น้อง หายูกหายาให้กิน บ่แม่นว่า โอ๊ย บ่แม่นดอก บ่เชื่อดอก มันแล้วแต่ครอบครัวของใครของมัน พี่น้อง แม่นข้อยสิเว้าปากฉีกปากแขะ ก็บ่มีคนเชื่อข้อย ว่าผัวข้อยให้อิหยังแหน่ ว่าผัวข้อยดีแบบใด บางคนผัวเฮาดีก็อิจฉาเนาะจ้ะ บางคน ถ้าคนบ่อิจฉา ก็สิมีแต่ โอ๊ย ดีใจนำน้องนำนุ่งที่ได้เจอคนดีเนาะพี่น้อง คนที่บ่อิจฉากัน แต่คนที่อิจฉากันนี่ แม่นต่อให้เฮาเว้าปากฉีกปากแขะ ข้อยบอกว่า ที่รัก เมื่อเฮาอยู่นำกันใหม่ๆ เธอบ่มีเงิน ผู้ใดบอกว่าฉันบ่มีเงิน ถ้าฉันบ่มีเงิน ฉันสิไปหาเธอได้เดือนละสี่เทื่อห้าเทื่อติ เขาบอกพี่น้อง เขาสิเว้าเลย ผู้ใดว่าฉัน ถึงว่าเขามีเงิน เขาก็ไม่ได้โอ้อวดพี่น้อง ถึงว่าเขามีเงิน เขาก็บ่ได้ว่าเขามีเงิน เขาบ่ได้ว่า ฉันมีเงินเท่านั้นเท่านี้ เรารู้ มีแต่ข้อยฮู้กับผัวข้อยแค่นั้นพี่น้อง ว่าพวกข้อยมีเงินเท่าใด ข้อยบ่ได้โอ้อวด ข้อยบ่ได้นั่น แต่สิให้มี 30 40 ล้านบ่ ตอนนี้ ข้อยบ่ทันได้มีดอกพี่น้อง แต่ข้อยพอใจในสิ่งที่ข้อยมีในตอนนี้จ้ะ ข้อยมีครบ ข้อยบ่ได้ว่าข้อยรวยเกินคนอื่นนะพี่น้อง ทุกคนมาอยู่นำผัว ถ้ามีความจริงใจต่อกัน ถ้าบ่โลภจนเกินไป พี่น้อง ค่อยถ้อยทีถ้อยอาศัย มันก็มีเงินเองเนาะจ้ะ เขาก็เจ็บ เฮาก็เจ็บ ต่างคนต่างเจ็บซ่อยกัน บ่แม่นว่า บางคนว่าผัวให้ ผัวให้ แต่เห็นเงินในบัญชีเขาบ่ ว่าเขามีเงินเก็บเท่าใดเนาะจ้ะ บางคนอวดโอ้กันว่าผัวให้เท่านั้นเท่านี้ ผัวให้ไปซื้อนั่นซื้อนี่ แต่เคยดูบัญชีด้วยกันไหม เคยได้เห็นรายรับรายจ่ายกับสามีไหมเนาะจ้ะ เคยเห็นบ่ เคยได้ฮู้บ่ สามีเคยบอกบ่ว่า เดือนนี้ฉันต้องใช้อันนี้เท่านี้ เดือนนี้เก็บเท่านั้นเท่านี้ สามีเคยให้ดูไหม รายรับรายจ่าย และเคยให้ดูไหมว่าเงินในบัญชี เงินเก็บมีเท่าใดในบัญชี นี่ล่ะพี่น้อง แม่นข้อยสิเว้าจั่งใดก็ซ่าง ข้อยบ่เดินทาง ข้อยบ่เดินทางคือคนอื่น ข้อยอยู่กับครอบครัวข้อย แม่นข้อยว่าข้อยบ่มีหมู่มีพวกก็ซ่างพี่น้อง เวลาไปกินกันกลุ่มใหญ่ๆ ก็สิเว้าอันนั้นอันนี้ให้สู่กันฟัง มิฉะนั้นบางเทื่อ แม่นเฮาเว้าได้เขาก็บ่เชื่อเฮา แต่คนที่อยู่กับเรา คนที่เราสัมผัส เฮาสัมผัสคือผัวพี่น้อง ไปหาเห็ด เขาก็พาเฮาไป อยากกินหยัง เขาก็พาเฮาไป อยากไปไส ตอนนี้ไปบ่ได้พี่น้อง เพราะว่าลูกเรียนหนังสือ และลูกอายุน้อยๆ อยู่ ไปไทยบ่ได้ เพราะวันหยุดไม่ตรงกันเนาะจ้ะ พวกข้อยเลยไปไทยบ่ได้ แต่ข้อยมีแผนที่ปลูกสิ่งปลูกของทุกอย่าง พี่น้อง ข้อยเฮ็ดไว้ทุกอย่าง เพื่อจะได้กลับไปอยู่ในเมืองไทยแบบสบาย แบบมีอยู่มีกินเพียงพอ ในนามีปลา ในนามีข้าว มีผลไม้ทุกชนิดในฟาร์มของข้อย พี่น้อง ข้อยบ่ได้โอ้อวด แต่ข้อยอยู่มอกๆ แมกๆ ข้อยบ่ทะเยอทะยาน ข้อยบ่ทะเยอทะยาน ข้อยบ่ใฝ่สูงจนเกินโต แต่ข้อยไต่ทีละระดับพี่น้อง ข้อยบ่ไป อันนี้ข้อยมาเว้า ข้อยบ่ได้ว่าอวดไผพี่น้อง แต่ข้อยสุขทางใจ สุขทางใจเนาะพี่น้อง บางคนก็ว่าไปอยู่เมืองนอกได้เฮ็ดงาน โอ้ย ลำบาก ข้อยบ่ลำบากเด้อพี่น้อง แต่ละเดือนเงินได้เท่าไหร่ คือได้เก็บหมด ไปได้ผัวฝรั่ง ไปอยู่เมืองนอก แทนที่สิได้เที่ยวได้นั่น บางคนก็เฮ็ดโซเชียล ได้เที่ยวปีละเทื่อ ก็อวด ก็โชว์ พี่น้อง แต่คนที่เขาไม่อวดไม่โชว์ เขามีเงินเก็บ เขามีเงินเก็บในบัญชี เขามีเงินทุกสิ่งทุกอย่าง เขามีพร้อมทุกอย่าง แต่เขาไม่อวด เขาไม่อิหยังซี้ หลายคนพี่น้อง หลายคนที่ข้อยเห็น ข้อยเป็นไอดอลของข้อย ข้อยมีกำลังใจที่สิเฮ็ดคือเพิ่นเนาะพี่น้อง เฮาเอาคนที่เพิ่นมาอยู่เฮ็ดจั่งใดเพิ่นจั่งค่อยมีเงิน เฮาเอาตัวอย่างคนที่เพิ่นมีเงินมาเป็นตัวอย่าง มาเป็นไอดอลของเฮาพี่น้อง นี่ล่ะยายจันถึงบ่ได้ไปจับกลุ่ม บ่ได้ไปอิหยังกับผู้ใด ข้อยบ่มีกลุ่มเนาะจ้ะ ไผก็ขอบคุณทุกการติดตามเนาะจ้ะ ขอบคุณทุกการติดตาม ขอบคุณ ยายจันก็สิออกมาให้กำลังใจ ออกมาเว้าให้กำลังใจ ยายจันบ่ซ้ำเติม แล้วก็อย่าว่ายายจันโอ้อวดพี่น้อง ยายจันบ่ได้โอ้อวด แต่การที่ยายจันมีเงิน บ่แม่นว่ามีเงิน 40 50 ล้านตอนนี้เนาะจ้ะ แต่ยายจันมีแค่นี้ ยายจันภูมิใจกับสามี ภูมิใจว่า เฮามีเงินเท่านั้นเท่านี้ บางคนก็ว่า เอ้ย จ้างก็บ่แม่น จ้างก็บ่นั่น จ้างก็บ่นี่ พี่น้อง มันแล้วแต่ผัวเมียของใครของมันเนาะจ้ะ บางคนเขามีลูก เขาก็ให้ลูกเขานำ เขาก็ให้เมียเขานำ อันนี้ของข้อยบ่มีลูกเนาะจ้ะ พวกข้อยเฮ็ด พวกข้อยสร้าง พวกข้อยก็ได้นำกันจ้ะ พวกข้อยก็ได้นำกัน แล้วก็วางแผนกัน ข้อยก็บอกผัวข้อยว่า ที่รัก ฉันบ่ได้อยู่กับเธอเพื่อเงิน ถึงเธอมีเงินหลาย ฉันก็บ่ได้อยู่กับเธอเพื่อเงิน เพราะหยัง ถ้าใจเธอบ่ดี ถ้าจิตใจเธอบ่ดี ฉันก็พร้อมที่สิหนีตลอด แต่ฉันอยู่กับคุณ heart to heart ฉันอยู่กับเธอด้วยจิตใจ ด้วยใจดีของเธอ สแนน เธอจิตใจดี ข้อยบอกผัวข้อยเด้พี่น้อง ข้อยบอกผัวข้อย เธอสแนนกับฉัน เธอใจดีกับฉันทุกอย่าง ข้อยบอกเด้พี่น้อง ข้อยบอกกับผัวข้อยแบบนี้ บ่แม่นว่าขอเงิน บ่แม่นว่าแพงอะที่รัก แพงอะที่รัก แพงอะ บ่แม่นพี่น้อง เขาก็เจ็บ เฮาก็เจ็บ เจ็บแล้ว สิ่งใดที่มันสิเจริญเติบโตไป เฮาอยากซื้อหยัง เฮาจั่งค่อยปรึกษากันเนาะจ้ะ เฮาอยากซื้อหยัง เฮาปรึกษากัน จั่งข้อยเฮ็ดฟาร์มไว้คือกัน ข้อยเฮ็ดฟาร์มไว้ทางเมืองไทยคือกัน พี่น้อง พวกข้อยก็รอตั้งแต่พืชผลไม้สิเติบโต พี่น้อง มันก็ได้ออกดอกออกผลแล้ว นี่ล่ะ เป็นกำลังใจให้ อย่าไปว่าคนอื่น อย่าไปบูลลี่คนอื่น อย่ามองคนว่า บางคนก็ว่าข้อยเนาะ เอ้ย ไหนคือว่ามีเงินหลาย เป็นหยังยังค่อยถามแต่เงินสเมตเตอร์แท้ ข้อยก็ถามเพราะข้อยอยากรู้ว่าเงินเฮ็ดงานข้อยเดือนนี้ กับเงินสเมตเตอร์แพงอะ กับเงินสเมตเตอร์มารวมกันแล้ว ข้อยสิเก็บเงินเท่าใดเดือนนี้ ข้อยสิได้เงินเก็บเท่าใด ข้อยสิเอาเข้าในบัญชีทางเมืองไทยเท่าใด ข้อยสิเอาไว้อยู่ในนี่เท่าใด ข้อยอยากรู้ พี่น้อง ข้อยอยากรู้ว่าเดือนนี้เงินสเมตเตอร์กับเงินอันที่เฮาเฮ็ดงานน่ะ รวมกันน่ะ รวมกันเดือนเนี่ย ข้อยสิได้เงินเท่าใด ข้อยวางแผนไว้ว่า ข้อยสิเก็บในบัญชีในเมืองไทยเท่าใด ข้อยสิเก็บอยู่นี่เท่าใด ข้อยสิเอาไว้กินเท่าใด ข้อยอยากรู้ แต่ละเดือนข้อยเฮ็ดแบบนี้คือกัน เดือนนี้ข้อยได้ 100 กว่าชั่วโมง ข้อยได้เงินเท่าใดเท่าใด ข้อยคิดออกมาแล้ว ข้อยต้องฝากเท่าใด ข้อยเอาไว้ถ้ากินเท่าใด บางเดือนเอาไว้กิน 3,000 ก็บ่หมดพี่น้อง ข้อยบ่ได้โกหก ข้อยบ่ได้ตอแหล บางเดือนเอาไว้ใช้แค่ 3,000 ครู ข้อยใช้บ่หมดพี่น้อง ข้อยใช้บ่หมด ข้อยยังได้ให้หมู่ยืมอีกพร้อม อีหลี อันนี้ข้อยบ่ได้ไปแข่งดีแข่งเด่นกับผู้ใด ข้อยมาอยู่นี่ อยู่สวีเดน ข้อยบ่มีหมู่ ข้อยก็บ่ตายจ้ะ ข้อยบ่ได้ไปคิงดีคิงเด่นกับผู้ใด ข้อยอยู่กับผัวข้อย ข้อยอยู่กับลูกข้อย ข้อยบ่ได้ไปหยิบไปยืม บ่ได้ขัดสนอิหยังทั้งสิ้น ข้อยบ่มีหนี้มีสิน หนี้ธนาคารพวกข้อยก็บ่มี อันนี้สิ่งที่ข้อยภูมิใจ และข้อยขอฝากการติดตามเนาะพี่น้อง ฝากติดตามเบิ่งว่าชีวิตครอบครัวพวกข้อยสิเป็นไปในทางทิศใด สิเจริญไปกว่านี้ หรือสิเป็นจั่งใดพี่น้อง ความดีมันเป็นสิ่งที่ไม่ตาย พูดจริงทำจริงพี่น้อง มีจิตใจที่ดีต่อคนอื่น จิตใจเฮาดีกับคนอื่น มันก็ได้กุศลกับเฮา แรงที่เฮาให้กำลังใจคนอื่น มันก็เป็นบุญกุศลของเฮาแล้วพี่น้อง บ่ซ้ำเติม บ่ซ้ำเติม บ่ไปอิหยังกัน แต่ว่าบางเทื่อข้อยก็เห็นผู้หญิงขอเงินตั้งแต่ฝรั่งเท่านั้นเท่านี้หลาย ข้อยก็อดบ่ได้เนาะพี่น้อง บางเทื่อฝรั่งเขาก็หาเงินคือกัน เขาก็มีรายจ่ายคือกัน บ่แม่นว่าสิเอาตั้งแต่เงินเขา เอาตั้งแต่เงินเขาเนาะจ้ะ อันนี้ยายจันขอฝากกดติดตาม ถ้ามักยายจัน และอยากติดตามชีวิตครอบครัวยายจันก็ฝากกดติดตามแหน่เด้อจ้ะ ขอกดซับสไครบ์ กดไลก์ กดติด